大吉大利迎虎年，該下聽著係這客家音樂个提醒个兩姊妹帶來這好聽个歌曲，美麗新世界，𠊎等這下就來分享佢兜哦。 哎喲，你看佢兜兩儕默契仰會恁好， 無錯。 因為是母女的關係啊。 對。 哦，好好來紹介一下自家，好無？ 哦，恁樣係啊。好來，恁呢，電視機旁脣个鄉親好朋友，大家好，𠊎係徐明珠，祝福你這新个一年，𠊎鄉親好朋友，恭喜大發財，新年快樂！ 新年快樂！哦， 妹 仔。靚細妹仔。 大家好，𠊎係劉嘉文，祝大家恭喜發財。 哦，欸，你這若妹恁靚哦，這幾多歲咧？ 20歲。 20歲哦，哦，這還讀書無？ 有啊。 佢這20歲，你看當少看後生人講客家話講得恁正呢， 係啊。 仰會講到恁正哦？ 唱盡多客家歌啦。 唱盡多客家歌曲，還有最重要係看麼个？ 看客家電視台。 哎喲，這還最重要个係客家電視台。 一定愛來你電視台打廣告个啦。 愛來支持，好無？欸，今晡日然後初一啊，吼，有法度哦，唱童謠，無係講童謠，好無？ 𠊎來想下哈，哦，有咧，想到咧。好來，新年到，新年來，打紙炮就鬧台台，該著新衫戴新帽，大家歡樂就心花開啊，心花開。 哇！ 還做得無？ 做得當正，人家客家話有進步，啊，無。哎，平常時啊， 無講𠊎客家話無退步。 哦，無退步，平常時𠊎客家話有當多機會都摎徐老師請教。 哦，真的， 頭擺𠊎有主持該兒童个節目啊，哦，當多話還係摎先生學个。 係啊。 慢講。 當熱情个先生。 哎呀，所以講呢，今个節目實在係當精彩哦，好聽个歌曲，還當多，聽等𠊎兜聽好聽个歌曲咧。 哦，麼个歌名呢？ 係，再到來歡迎个係顧慧慧摎劉秀偉帶來好聽个歌曲《彩色》。